హాయ్ ఫ్రెండ్స్, నేను మీకు ఈరోజు వీడియోలో ఏం చెప్పబోతున్నానంటే మా వాషింగ్ మిషన్ తీసుకొని ఎన్ని ఇయర్స్ అయింది, ఎన్ని ఇయర్స్ వారంటీ ఇచ్చారు, ప్రాబ్లం ఎప్పుడు వచ్చింది, ఏం ప్రాబ్లం వచ్చింది, దాన్ని సాల్వ్ చేసుకోవడానికి ఎంత మనీ అయిందో చెప్పబోతున్నాను. ఈ వాషింగ్ మిషన్కి 4 ఇయర్స్ 100% వారంటీ ఇచ్చారండి. 10 ఇయర్స్ స్పేర్ పార్ట్ సపోర్ట్ ఇచ్చారు. అయితే 4 ఇయర్స్ 4 మంత్స్ అయ్యాక మా వాషింగ్ మిషన్లో ఏమైందంటే బట్టలు వాషింగ్ వేసేసాక డోర్ ఓపెన్ చేయగానే లైట్గా పొగలాగా వస్తుంది, ఘాటుగా వస్తుందండి వాసన కూడా. నేను మొత్తం చూశాను, డ్రమ్ము నీట్గా ఉంది, డోర్కి రబ్బర్ సీల్ ఉంటుంది కదా అక్కడ కూడా చూశాను, అది కూడా నీట్గా ఉంది, ఏం కాలేదు. బట్టలు చూస్తే లైట్ పౌడర్గా అనిపిస్తున్నాయి, ఏదో పౌడర్ బట్టల్లో అతుక్కున్నట్టు తెలుస్తూ ఉంది. ఇంకా వాషింగ్ మిషన్ పనిచేయలేదండి, ఆగిపోయింది. ఐఎఫ్బి సర్వీస్ సెంటర్కి కంప్లైంట్ చేశాము. సర్వీస్ సెంటర్ నుంచి వాళ్ళు వచ్చి చెక్ చేశారు. డ్రమ్ముకి వెనకాల స్పైడర్ ఉంటుందంటండి, అది ఇరిగిపోయిందంట. దానివల్ల ఇంకా వాషింగ్ మిషన్ ఆగిపోయింది. ఇప్పుడు మీరు చూస్తున్నదేనండి వాషింగ్ మిషన్లో డ్రమ్ము. ఇప్పుడు దీని మీద పౌడర్గా ఉంది కదా, ఇదంతా మనం వాడే సర్ఫ్ వల్ల వచ్చిందంట. నేను ఏరియల్ ఫ్రంట్ లోడ్ సర్ఫ్ వాడతానండి. ఎంత క్వాలిటీ సర్ఫ్ అయినా కానీ దానికన్నా లిక్విడ్ డిటర్జెంట్ వాడుకుంటే వాషింగ్ మెషిన్ మన్నిక ఎక్కువ ఇయర్స్ బాగుంటుందని వాళ్ళు చెప్పారు. ఇలా సర్ఫ్ వాడటం వల్లే 4.5 ఇయర్స్కే మిషన్ పాడైందని చెప్పారు. ఇదిగో ఇక్కడ మీరు చూస్తున్నారు కదా, ఇదే స్పైడర్. ఇదిగో ఇక్కడ ఇరిగిపోయింది, చూస్తున్నారా? ఇప్పుడు దీనికి అంతా పౌడర్గా ఉంది కదండి, అదంతా సర్ఫ్ వల్ల వచ్చిందంట. ఇప్పుడు కొత్త డ్రమ్ వేయించాము, దానికి కాస్ట్ వచ్చేసి 6100 తీసుకున్నారు. కొత్త డ్రమ్ము ప్లస్ బేరింగ్స్ వేశారు. సర్వీస్ ఛార్జ్ వచ్చేసి 600 తీసుకున్నారు. మొత్తం 6700 అయింది. మేము వారంటీ అయిపోయాక ఏఎంసీ కట్టలేదండి, ఒకవేళ కట్టుంటే కంపెనీ వారే వేసేసేవారంట. ఏఎంసీ వచ్చేసి 3100 అంటండి. ఏఎంసీ మనం కట్టినట్లయితే ఈ 10 ఇయర్స్లో వాషింగ్ మిషన్కి ఏ ప్రాబ్లం వచ్చినా దానికైనా ఖర్చు కంపెనీ వాళ్ళే పే చేస్తారు. ఒకవేళ వాషింగ్ మిషన్కి ఏ ప్రాబ్లం రాకపోతే మనము 10 ఇయర్స్ తర్వాత ఈ ప్రోడక్ట్ని ఎక్స్చేంజ్ చేసుకునేటప్పుడు మనం కట్టిన ఏఎంసీ అమౌంట్ మొత్తం రిటర్న్ ఇస్తామని చెప్పారు. మీలో కొంతమందికైనా ఈ ఇన్ఫర్మేషన్ ఉపయోగపడుతుందని ఈ వీడియో చేశాను. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.